아씨. 빨리 뻔했다. 레버블 못하네. 레버블 나이스 컷. 트루퍼 피 별로 없을 것 같고. 아 오른쪽 레나. 아, 드디어 안 되겠다. 아, 엘리샤 배달 블링크 없음. 아 와, 도망가. 대박이 이게 대박이 나네. 아 호응해줄 사람이 없었다. 대박은 났는데. 어그로 끌게요. 상대 빠지게. 파워스타였네. 타워 긁어. 타워. 오른쪽 시드니. 아니잖아. 저 그냥 밀려도 버려요. 평소에 버린다는 생각으로. 블링크 뺨. 시즌이다 일단. 시즌이 컷. 엘리셔. 아미가 재밌어. 엘리셔 컷. 나이스. 컷. 빨리 제가 올게요. 레나가 들어갔으니까. 딴거 보니까. 오케이. 얘 나 때문에 못 들어오다. 좀 쫓아낼게요 이런 식으로. 이거 들어왔네. 나한테 어그로 줄였다. 타워 까거나요? 오케이 시드니 컷. 나이스. 아이고, 저기 대인데 붙은다. 아, 아 레나 아깝다. 최대한 눈이 안 보여서 겹치게 하려고 했긴 했는데. 저거 겹쳐서 살리긴 힘들지. 가! 아, 진짜. 레나. 회복 레나. 난 아이작 보냄, 저 멀리. 여기 안 가네. 나이스 컷. 죄송. 구르기 뺐어요. 레나야, 시드니야, 씨. 아, 풀렸다. 미야, 나이스. 잘 깼다. 안전하죠. 시드니 컷. 나이스. 시니컨, 나이스. 나이스. 까미오 배달. 나이스 컷. 오케이. 다 했다. 빼요. 야, 진짜 너무 힘들다. 게임 개재밌네. 칼바람이야, 이거 없지? 야, 막판 밖에는 너무 심한 거 아니에요? 무슨 엿보들만 있나. 나 원래 공팔라인인데 이거 방별로 갈 수밖에 없어서 계속 맞아. 아니, 이게 상대가 우리가 타워를 빠져도 들어오고 뭐라든 들어오니까. 원래 아이토 오벤이 약간 그렇잖아. 내가 잡으려고. 타워 이 와중에 아까 오른쪽에서 한 번 이기고 중앙에서 싸우고 미아가 은근슬쩍 가서 밀고 와서. 야, 나 11렙으로 엄청 버텼어. 그니까 저도 아까 중간까지 11렙이라서 죽을 뻔했어요. 무서워서 계속 도핑하니까 뭐야 싸우고 오는데. 나 이거 악세미 찍어야겠다. 방금 레나랑 저랑 엄청 잘 됐어요 그게. 응. 난 좀 견제 위주로 해야겠네, 플레이를. 네, 그렇게 좀 해주세요. 시드니가 배우는 것 좀 커버해 주시거나 중간중간에서 다리 역할 좀 해줘야 돼요.
진짜 공팔라 했는데 할 수가 없어. 뒤로 가는 걸로 먹었네. 애매한 캐니까 애매하게 모든 걸 해주세요. 딜도 하고 탱도 하고. 이거 바로 먹을 수 있다 이거 있으면. 어허. 이거 쌀라도 좋아요 그래서. 나서 중화서 먼저 안 찍는데. 자 상대 시즌이 공 까미우 방. 야 CD 미첼 방. 물었어. 나이스 컷. 나이스. 잘. 까미우 방이에요. 탱 같은 애들은 탱이고. 맞아 방이야. 아까부터 방이었어. 그래서 아까 윤길이가 시드니 몰라 그랬잖아. 공이라고. 시즌이 노티구나. 저가지고. 빠질 수 있으면 빠지자. 네, 뺄게요. 리니가 집 가래요. 밀로스. 카인도 그리고 잘한다. 이 난전화 중에. 1대시네. 우리야 벌써 미아가 10킬을 했어. 뭐야? 이게 칼바람이야 사이퍼즈야. 낙을 못했다. 아이고 아까워. 저거 잘하면 캐한다. 나. 에이. 훨씬 녹이려고 하나 보다. 다 탱산 붙었고. 엥. 야 빠져. 궁 빠졌는데 빠지지. 아이고 궁을 썼네. 아이작은 안 되네. 아이고. 아이자 잡을 수 있겠다 야. 아 저걸 저렇게 들어가네. 시즌이 슈아라서 안 끊겼네. 아 와리 좀 가까워요 우리. 시즌이 잘못했다. 나이스 리스틸 컷. 빼자. 아이작 대신 빼다 이거. 누가 누구? 나이스 게이더. 오른쪽 좀 봐주세요 그럼. 제가 좀 깊게 볼게. 왼쪽 시드니. 야 시드니 물었다. 나이스. 나이스. 공마 왔. 얘 공축태 얼어. 얘가 노티라서 미쳐서. 밀리셔 빼고 공 없어요 지금. 나 왠지 괜찮을 것 같아서 1장을 찍었어. 괜찮은 것 같아요. 괜찮아요 지금 일장은. 지금 상황. 노티보단 나아요. 아니 노랑보단. 리첼 궁만 조심. 나다. 엘리셔랑 제 성강탄이 엘리셔예요. 내가 왼쪽 볼게. 됐어. 빠지자. 빼요. 리첼 낙강 본다. 일단 카인이 많이 빠졌어. 카인 미아만 살면 돼. 레그람이 2개를 한 번에 찍을 수 있을 만큼 쌓여있는지 몰랐네. 정신없이 안타하느라. 시즌이 아직도 몇이네. 정말 레나가 그냥 콤 넣어도 죽겠다. 그러게 나 1장인데. 그거 우리가 시야 보면서 미아가 가시 넣었다 뺐다 해도 이득일 것 같은데. 쟤네 진짜 함부로 못 들어가서 카인만 좀 심하면 될 것 같은데. 카인 카푼스만 안 당하네. 말하자마자. 5번 5번까지 그냥. 야. 이번 포기하고 1번 뒤에서 해야 내가 되나? 파조동이다. 파조동 진짜. 진짜 파도동이다. 그럼 무시해요. 뺄게요 알아서. 아직 슈가 2개 있으래. 타워 끼고 싸요. 타워 끼고 우리 버티기만 하면 돼요. 쟤네 들어오면 우리가 이기고. 시드니 찾아야 되는데. 선 찾으면 돼요. 선 상대선.
공 시드니의 저기 있다 장점. 저기 있다 저기 있다. 왼쪽 1번 타워. 우리 방어 트루퍼. 여기 서로 스크 하나씩 뺐고. 엘리샤 위치 확인. 아, 못 맞췄어. 대신 아 성광탄. 까비. 오케이 엘리샤 엘리샤 컷. 뒤에 카인. 까뮤랑 아이작 여기 있다. 시드니 나이스. 괜찮아. 까뮤 상대 시드니 컷 카인이. 카인 구했어요. 까뮤 나랑 1대1 하고 있어. 리첼 카인 나 오케이 버리고 우리 그분 저 까뮤 잡았어. 오버 까고 이거 방어 트루퍼. 빼요. 비빌만하다. 나이스. 나이스. 야야. 엘리셔 성광탄 없어요. 성광탄 없음. 엘리셔 부활 괜찮아 나한테 쏜다 얘. 이거 타원 깔 수 있다. 타워 깠어. 나이스 클. 빠져. 도핑하냐고 레버를 못하네. 시대는 이게 지네. 리첼 성장 못했다. 리첼도 뒤에 보이면 녹일 수 있어요 우리. 아니 이거 궁만 없으면 들어갈 만한데. 아니야 Y존 에바야. 나이스. 뭐야? 속전하다. 나이스. 망을놈들. 와 진짜 한타를 이렇게 그 아까 했는데. 전판 문제의 시드니 까미우 조합이었다. 근데 아. 그걸 이겼다. 이번에.